హాయ్ ఫ్రెండ్స్, నా పేరు సాయి కిరణ్. వెల్కమ్ టు తెలుగు టెక్ టీవీ. ఫ్రెండ్స్, మనకి ఇప్పుడు అమెజాన్ అండ్ ఫ్లిప్కార్ట్లో పెద్ద డిస్కౌంట్స్ రాబోతున్నాయి కదా. సో ఈ డిస్కౌంట్స్ టైంలో ఆల్మోస్ట్ అన్ని ప్రోడక్ట్స్ మీద కూడా డిస్కౌంట్స్ అయితే ఉంటాయి. కాకపోతే అన్ని మంచి డీల్స్ అయితే ఉండవు. సో ఒక 100 డీల్స్ ఉంటే దాంట్లో ఒక 10-15 హ్యూజ్ డిస్కౌంట్తో ఉంటాయి. అండ్ ఇంకా మిగతా డీల్స్ అన్ని కూడా నార్మల్ చిన్న డిస్కౌంట్స్తో రెగ్యులర్ ప్రైసెస్తోనే ఉంటాయి. కాకపోతే చాలామంది సేల్ టైంలో అన్ని డిస్కౌంట్స్లో ఉంటాయని చెప్పేసి అయితే పర్చేస్ చేస్తుంటారు. సో నార్మల్ డిస్కౌంటెడ్ ప్రోడక్ట్స్ ఉంటే పర్చేస్ చేస్తుంటారు. సో ఇలా అవ్వకుండా సో మనం మ్యాక్సిమం డిస్కౌంట్లో ప్రోడక్ట్స్ని ఎలా కొనవచ్చో, మన డబ్బుల్ని మ్యాక్సిమం ఎలా సేవ్ చేసుకోవచ్చో ఈరోజు వీడియోలో అయితే చూద్దాము. సో నేను ఇప్పుడు ఆల్మోస్ట్ అన్ని కేటగిరీస్ని అయితే కవర్ చేయబోతున్నాను. టీవీస్, ల్యాప్టాప్స్, వాషింగ్ మిషన్స్, రిఫ్రిజిరేటర్స్ అన్నీ కూడా. సో నేను సింగిల్ ప్రోడక్ట్ అయితే చెప్పాను. సో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఈ టీవీ ఈ స్పెసిఫికేషన్స్తోని ఈ బడ్జెట్లో వస్తే మంచి డీల్ అవుతుంది. సో ఈ ల్యాప్టాప్ ఈ స్పెసిఫికేషన్స్ ఈ బడ్జెట్లో వస్తే మంచి డీల్ అవుతుంది. సో ఈ విధంగా అన్ని కేటగిరీస్ని అయితే నేను చెప్పబోతున్నాను. సో ఇప్పుడు ఆన్లైన్ షాపింగ్లో మీరు ఏ ప్రోడక్ట్ కొనాలన్నా కూడా ఈ వీడియో మీకు డెఫినెట్గా హెల్ప్ అవుతుంది. సో మంచి డిస్కౌంట్లో కొనడంలో అండ్ మ్యాక్సిమం మీ డబ్బులు సేవ్ చేసుకోవడంలో. అండ్ ఇవి ఏదో నేను వేరే వీడియోస్ చూసో లేకపోతే బ్లాగ్స్ చదో చెప్పట్లేదు. నా కంప్లీట్ 4 years ఎక్స్పీరియన్స్ని బేస్ చేసుకొని చెప్తున్నాను. సో మన యూట్యూబ్ ఛానల్ స్టార్ట్ అయ్యి 6 years అవుతుంది. అండ్ నేను మన టెలిగ్రామ్ డీల్స్ గ్రూప్ని స్టార్ట్ చేసి 4 years అవుతుంది. సో గత 4 years నుండి డైలీ నేను ఆఫర్స్ని సర్చ్ చేసి మన టెలిగ్రామ్ డీల్స్ గ్రూప్లో మన సబ్స్క్రైబర్స్ కోసం అయితే పోస్ట్ చేస్తుంటాను. సో అట్లా నేను డైలీ సర్చ్ చేస్తాను కాబట్టి ఏ ప్రోడక్ట్ ఎంత డిస్కౌంట్లో వస్తుంది, సో ఎంత డిస్కౌంట్లో వస్తే అది బిగ్ డీల్ అవుతుంది, హ్యూజ్ ప్రైస్ డ్రాప్ అవుతుంది. సో ఇదంతా కూడా నాకు క్లియర్ ఐడియా అయితే ఉంటుంది. సో వీడియోని కంప్లీట్గా చూడండి, డెఫినెట్గా మీకు అయితే ఈ సేల్ టైంలో హెల్ప్ అవుతుంది. ఫ్రెండ్స్, ఈ వీడియోలో నేను మొబైల్ ఫోన్స్ గురించి అయితే చెప్పాను, ఎందుకంటే ఆల్రెడీ మొబైల్ ఫోన్స్ గురించి చాలా వీడియోస్ అయితే చేశాను. ఒకసారి అవి చెక్ చేయండి. సో నా మెయిన్ గోల్ ఏంటంటే మన సబ్స్క్రైబర్స్కి మ్యాక్సిమం డిస్కౌంట్లో ప్రోడక్ట్స్ని పర్చేస్ చేయాలి, చాలా వరకు వాళ్ళ డబ్బులు సేవ్ చేయాలి అండ్ మంచి వాల్యూ ఫర్ మనీ స్పెసిఫికేషన్స్ కిల్లర్ ప్రైజెస్లో ఇప్పించాలి. సో ఇది నా మెయిన్ గోల్. సో మన టెలిగ్రామ్ డీల్స్ గ్రూప్ స్టార్ట్ చేయడానికి కూడా మెయిన్ రీజన్ ఇదే. సో మన సబ్స్క్రైబర్స్ యొక్క డబ్బుల్ని అయితే సేవ్ చేయాలి. సో బెస్ట్ ప్రోడక్ట్ బెస్ట్ ప్రైస్లో కొనడంలో మనమైతే ఉండాలి అనేది మెయిన్గా నేనైతే స్టార్ట్ చేశాను. సో ఇక మనం ఫస్ట్ TWS ఇయర్ బడ్స్ అయితే చూద్దాము. సో మొబైల్ ఫోన్ యాక్సెసరీస్ అన్ని కూడా కవర్ చేద్దాము. TWS ఇయర్ బడ్స్ చూసుకుంటే మనకు మంచి బ్రాండ్స్వి 1000 to 1500 రూపీస్ అయితే ఉంటాయి. బోట్, నాయిస్, సో ఇవన్నీ కూడా. కాకపోతే సేల్ టైంలో మనకు ఒక 500 to 700 డిస్కౌంట్లు అయితే వస్తాయి. 600-700 రూపీస్లో అయితే వస్తాయి. మ్యాక్సిమం 1000 లోపే ఉంటాయి. 1000 లోపు వస్తే మంచి డీల్స్ అనేది చెప్పవచ్చు TWS ఇయర్ బడ్స్ ఈ బ్రాండ్స్లో. అండ్ ఇంకొన్ని మనకు 2000-2500లో కూడా ఉంటాయి. సో ఒప్పోవి, రియల్మీవి అండ్ ఇంకా OnePlusవి. సో ఇలాంటివి మనకు 1000 to 1500లో వస్తాయి. వీటిని అయితే మనం పర్చేస్ అయితే చేయవచ్చు. అండ్ నెక్స్ట్ చూసుకుంటే మనకు నెక్ బ్యాండ్స్ అయితే ఉంటాయి. సో నెక్ బ్యాండ్స్ కూడా బోట్, నాయిస్, ట్యాగ్, సో ఇవన్నీ కూడా మనకు 1000 to 1300-1500 అయితే ఉంటాయి. సో ఇవన్నీ కూడా మనకు 800-700 ఈ బడ్జెట్లో అయితే వస్తాయి. రీసెంట్గా ఒక 1300 రూపీస్ నెక్ బ్యాండ్ 320 రూపీస్ సంథింగ్ వచ్చింది, 300 రూపీస్ చేంజ్లో వచ్చింది. వెంటనే టెలిగ్రామ్ డీల్స్ గ్రూప్లో పోస్ట్ చేశాను అండ్ ఈవెన్ నేను కూడా పర్చేస్ చేశాను. ఇక్కడ స్క్రీన్ షాట్ చూడొచ్చు. సో ఇలాంటి డీల్స్ అన్నీ కూడా మనకు అప్పుడప్పుడు వస్తుంటాయి. లైట్నింగ్ డీల్స్ అంటారు వీటన్నిటిని కూడా మన టెలిగ్రామ్ డీల్స్ గ్రూప్లోనైతే పోస్ట్ చేస్తుంటాను. కింద డిస్క్రిప్షన్ లింక్ ఉంటుంది, ఒకసారి మీరు కూడా వెళ్ళి జాయిన్ అవ్వండి. ఇట్లాంటి హ్యూజ్ ప్రైస్ టాప్లో మీరు ప్రోడక్ట్స్ని పర్చేస్ చేయాలి అంటే. సో నెక్ బ్యాండ్స్ చూసుకుంటే 700-800-1000 బిలోన్ అయితే మంచి ఆప్షన్స్ అవుతాయి, 1300-1400వి. అండ్ ఇంకొన్ని నెక్ బ్యాండ్స్ మనకు 2000-3000 ఉంటాయి. సో ఇవి మనకు 1500 రూపీస్లో అయితే వస్తాయి. 1500 రూపీస్లో ఇవి మనకు బెస్ట్ ఆప్షన్ అయితే అవుతాయి. సో ఒప్పో కానీ, OnePlus కానీ, రియల్మీ కానీ, సో ఇవన్నీ కూడా. అండ్ సోనీ, JBL ఇవన్నీ కూడా వస్తాయి మనకు. స్మార్ట్ వాచెస్ చూసుకుంటే వీటి మీద కూడా మంచి డిస్కౌంట్స్ అయితే ఉంటాయి. నార్మల్ స్మార్ట్ వాచ్ చూసుకుంటే రెగ్యులర్ టైంలో 1500 to 2000 రూపీస్ అయితే ఉంటుంది. బట్ సేల్ టైంలో మనకు 1000 రూపీస్లోనే వస్తుంది. సో జెబ్రానిక్స్, ట్యాగ్, బోట్, ఫైర్ బోల్ట్, సో ఇవన్నీ బ్రాండ్స్. అండ్ బ్లూటూత్ కాలింగ్ ఫీచర్ ఉన్న స్మార్ట్ వాచ్ చూసుకుంటే మనకు రెగ్యులర్ టైంలో 3000-2500 ఇలానైతే ఉంటుంది. బట్ సేల్ టైంలో మనకు 1500 to 1600-1700 ఈ బడ్జెట్లోనే వస్తాయి. సో బ్లూటూత్ కాలింగ్ వాచ్ కావాలంటే మాత్రం 1500లో మంచి డీల్ అయితే అవుతుంది. సో నేను చెప్పిన బ్రాండ్స్లో. నెక్స్ట్ పవర్ బ్యాంక్ చూసుకున్నట్లయితే మనకు నార్మల్ 10 watt ఫాస్ట్ ఛార్జింగ్ 10,000 mAh పవర్ బ్యాంక్ 500 బిలోనే వస్తుంది. 400లో వస్తే మంచి డీల్ అని చెప్పొచ్చు. మీకు ఒకవేళ ఫాస్ట్ ఛార్జింగ్తో కావాలంటే మాత్రము సో 600-700 అయితే ఉంటుంది డీల్ టైంలో. నార్మల్ టైంలో 1000 రూపీస్ అయితే ఉంటుంది. సో ఏ బ్రాండ్స్ని కొనాలంటే అంబ్రెయిన్ కొనొచ్చు, మీరు MI కొనొచ్చు, రియల్మీ కొనొచ్చు, OnePlus కొనొచ్చు అండ్ పోట్రోనిక్స్ ఇది కూడా కొనొచ్చు. సో ఈ బ్రాండ్స్ని అయితే మీరు పవర్ బ్యాంక్స్లో అయితే కన్సిడర్ చేయొచ్చు. క్రోమా కూడా మంచి డీల్ పవర్ బ్యాంక్స్లో. అండ్ 20,000 mAh పవర్ బ్యాంక్ చూసుకుంటే మనకు సో ఫాస్ట్
ఛార్జింగ్తోని 1100-1200లోనే అయితే వస్తుంది. సో ఇప్పుడు నేను చెప్పిన బ్రాండ్స్లోనే. సో ఈ బడ్జెట్లో ఈ బ్రాండ్స్ ఈ స్పెసిఫికేషన్స్ అనుకుంటే బెస్ట్ డీల్స్ అయితే అవుతాయి. నెక్స్ట్ మనం వైడ్ ఇయర్ ఫోన్ చూసుకున్నట్లయితే సో మంచి బ్రాండ్వి మనకు రెడ్మీ కానీ, బోట్ కానీ, నాయిస్ కానీ, రియల్మీ కానీ ఇవన్నీ కూడా 500 బిలోనే వస్తాయి. సో నార్మల్ టైంలో చూసుకుంటే 500 అబౌవ్ ఉంటాయి. బట్ సేల్ టైంలో రీసెంట్గా మనకు 99 రూపీస్లో కూడా వైడ్ ఇయర్ ఫోన్స్ అయితే వచ్చాయి. సో మంచి లూట్లో మన టెలిగ్రామ్ డీల్స్ గ్రూప్లో వెంటనే పోస్ట్ చేశాను. చాలామంది మన సబ్స్క్రైబర్స్ అయితే ఆ వైడ్ ఇయర్ ఫోన్స్ అయితే పర్చేస్ చేశారు. సో ఇలాంటి లూట్ డీల్స్ కూడా వస్తాయి. అండ్ నెక్స్ట్ మనకి ట్రిమ్మర్స్ మీద కూడా మంచి డీల్స్ అయితే ఉంటాయి. సో ట్రిమ్మర్స్లో చూసుకుంటే ఫిలిప్స్ బాగుంటుంది, అంబ్రెన్ బాగుంటుంది, అండ్ ఇప్పుడు బోట్ మిస్ఫిట్ అని వచ్చింది, అది బాగుంటుంది. అండ్ ఇంకా మనకు నోవా అని ఉంది. సో ఇవన్నీ కూడా బ్రాండ్స్ బాగానే ఉంటాయి. సో నోవా ఇవి చూసుకుంటే మనకు 299 రూపీస్లోనే వస్తాయి. సో 300 రూపీస్లో రెగ్యులర్గా 500-600 ఉంటాయి. బట్ 300 వస్తాయి. ఇంకా కూడా డీల్లో ఉంది. సో మన టెలిగ్రామ్లో చెక్ చేయండి. 300లో అది బెస్ట్ ట్రిమ్మర్ అయితే అవుతుంది. సో మీరు నార్మల్గా వేరే ఈ బ్రాండ్స్లో ట్రిమ్మర్స్ కొనాలన్నా కూడా రెగ్యులర్ టైంలో 800,000 అబోనే ఉంటాయి. కాకపోతే సేల్ టైంలో బిలో 800 అయితే వస్తాయి. సో మనకు 600-700 రూపీస్లో ఒక మంచి ట్రిమ్మర్ అయితే వస్తాయి ఈ బ్రాండ్స్లో. హెయిర్ డ్రైయర్స్ కూడా మనకు సిస్కా కానీ, నోవా కానీ, సో ఫిలిప్స్ కానీ ఈ బ్రాండ్స్ అన్నీ కూడా రెగ్యులర్గా 600-700 అయితే ఉంటాయి. నోవా ఒకటి తక్కువ ఉంటుంది, 500 అలా ఉంటుంది. బట్ నోవాది ఇప్పుడు మనకు 300-350లో వస్తుంది. సిస్కా, ఫిలిప్స్ ఇవన్నీ కూడా మనకు 500 ఈ బడ్జెట్లోనే అయితే వస్తాయి. సో ఈ బడ్జెట్లో వస్తే వీటిని అయితే కన్సిడర్ చేయొచ్చు. మంచి డీల్స్ అయితే అవుతాయి. నెక్స్ట్ మనం టీవీ చూసుకున్నట్లయితే నార్మల్గా 32 ఇంచ్ టీవీ రెగ్యులర్ టైంలో 13,000-15,000 అయితే ఉంటుంది. బట్ సేల్ టైంలో మనకు 10,000 అరౌండ్ అయితే వస్తాయి. అండ్ కొన్ని చూసుకుంటే మనకు 10,000 బిలో కూడా వస్తాయి. సో లైట్నింగ్ డీల్స్. సో రీసెంట్గా చూసుకుంటే మనకు ఐఫాల్కన్ టీవీ అయితే వచ్చింది, TCL బ్రాండ్ ఇది. సో 32 ఇంచ్ టీవీ, ఆండ్రాయిడ్ టీవీ 6,500 సంథింగ్లోనే వచ్చింది. సో బిలో 7,000 వచ్చింది. 7,000 అండర్లో 32 ఇంచ్ ఆండ్రాయిడ్ టీవీ అంటే ఎక్సలెంట్ డీల్ అని చెప్పొచ్చు. సో చాలామంది మన సబ్స్క్రైబర్స్ అయితే లూట్ అయితే చేశారు. సో ఇట్లాంటి లైట్నింగ్ డీల్స్ అయితే చాలా వస్తుంటాయి. సో 50% డిస్కౌంట్, 80%, 90% డిస్కౌంట్తో కూడా వస్తుంటాయి. సో ఇలాంటి డీల్స్ అన్నీ కూడా హిడెన్ అయి ఉంటాయి అమెజాన్లో. ఎవ్వరు కూడా చెప్పారు వీటి గురించి. బట్ మన టెలిగ్రామ్ డీల్స్ గ్రూప్లో సో మేము సర్చ్ చేసి మన సబ్స్క్రైబర్స్ కోసం అయితే పోస్ట్ చేస్తుంటాము. సో అందుకే నేను ఎన్నిసార్లు జాయిన్ కానీ అని చెప్పేది. సో మన సబ్స్క్రైబర్స్ డబ్బులు సేవ్ చేయడానికి. అండ్ 43 ఇంచ్ టీవీ చూసుకున్నట్లయితే సో నార్మల్ 43 ఇంచ్ టీవీ మనకు 15,000-16,000 అయితే వస్తుంది. అదే మనము 4K 43 ఇంచ్ టీవీ చూసుకుంటే 20,000 అరౌండ్ అయితే వస్తుంది. సో టీవీలో మ్యాక్సిమం ఈ బ్రాండ్స్నే ప్రిఫర్ చేయండి. సో VU ఒకటి, హైసెన్స్ ఒకటి, MI, రెడ్మీ, మోటరోలా, OnePlus. సో మ్యాక్సిమం ఈ బ్రాండ్స్ని మీరైతే ప్రిఫర్ చేయండి. సోనీ, LG ఇవన్నీ కూడా మనకు కొంచెం ఎక్స్పెన్సివ్ అయితే అవుతాయి. సో ఇవన్నీ నేను బడ్జెట్ పరంగానే అయితే చెప్తున్నాను. సో మీరు కొంచెం ఎక్కువ బడ్జెట్ పెడతా అంటే మాత్రం సోనీ, LG సో వీటన్నిటి కూడా మీరైతే వెళ్ళొచ్చు. సామ్సంగ్ ఇవన్నీ కూడా. అండ్ నెక్స్ట్ 50 ఇంచ్ టీవీ చూసుకున్నట్లయితే 50 ఇంచ్ 4K టీవీ లాస్ట్ టైం మనకు రెడ్మీ బ్రాండ్లో 26,000 అయితే వచ్చింది. సో ఈసారి సేల్లో కూడా మనం 25,000 అరౌండ్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. సో 50,000 4K ఇంచ్ టీవీ 25,000లో వస్తే మాత్రం మంచి డీల్ అయితే అవుతుంది. అండ్ 55 ఇంచ్ టీవీ చూసుకుంటే లాస్ట్ టైం 31,000 సంథింగ్లో వచ్చింది. సో 30,000 అండర్లో వస్తే మాత్రం 55 ఇంచ్ టీవీ నేను చెప్పిన బ్రాండ్స్లో బెస్ట్ డీల్ అయితే అవుతుంది. సో ఈ స్పెసిఫికేషన్స్ ఈ బ్రాండ్స్లో నేను చెప్పిన బడ్జెట్స్లో వస్తే మాత్రం కళ్ళు మూసుకొని అయితే తీసుకోండి. అండ్ ల్యాప్టాప్స్ మీద కూడా చాలా డిస్కౌంట్స్ అయితే ఉంటాయి. నార్మల్ టైంతో కంపేర్ చేస్తే 5,000-10,000 డిఫరెన్స్ అయితే ఉంటాయి. సో ఇప్పుడు ల్యాప్టాప్స్లో చూసుకుంటే సో i3 ప్రాసెసర్ కానీ లేకపోతే Ryzen 3 ప్రాసెసర్ కానీ ఈ ప్రాసెసర్తోని 8GB ర్యామ్, 512GB SSD లేదా 256GB SSD ఉంటాయి. సో ఈ స్పెసిఫికేషన్ ల్యాప్టాప్స్ని మీరు 25,000 బడ్జెట్లోనైతే కన్సిడర్ అయితే చేయొచ్చు. సో మీరు 30,000 అబోవ్ వెళ్తే మాత్రం 35,000 బడ్జెట్లో మనకు i5 Ryzen 5 8GB ర్యామ్ 512GB SSDతోనైతే వస్తాయి ల్యాప్టాప్స్. 35,000లో నార్మల్ టైంలో 40,000-45,000 అయితే ఉంటాయి. బట్ ఇప్పుడు 35,000 బిల్లోనే వస్తాయి. సో మొన్న కూడా రీసెంట్గా చాలా డీల్స్ అయితే పోస్ట్ చేశాను ఈ స్పెసిఫికేషన్స్తోని బిలో 35,000లో. సో నోకియా ల్యాప్టాప్ వచ్చింది మొన్న 30,000లోనే i5 10th జనరేషన్ 8GB ర్యామ్ 512GB SSDతోని. సో ఇవన్నీ కూడా మనకు మంచి డీల్స్ అయితే అవుతాయి. అండ్ మీరు 40,000-50,000 రాగలిగితే మాత్రం ఇక్కడ మనకు i7 ప్రాసెసర్ ఉంటుంది. సో i7 ప్రాసెసర్ 8GB ర్యామ్ 512GB SSD అండ్ కొన్నిట్లో 16GB ర్యామ్తో కూడా వస్తాయి. సో ఇవి నార్మల్ ల్యాప్టాప్స్, గేమింగ్ ల్యాప్టాప్స్ అయితే కాదు, హెవీ యూజర్స్కి సో మల్టీ టాస్కింగ్కి, ఆఫీస్ పర్పస్ వాటి పర్పస్ అయితే యూజ్ చేయొచ్చు. సో మీరు గేమింగ్ అండ్ ఎడిటింగ్ అంటే మాత్రము సో 50,000 మనకు i5 అండ్ Ryzen 5తోనే వస్తాయి. కాకపోతే దీంట్లో మనకు గ్రాఫిక్ కార్డ్స్ అయితే ఉంటాయి. సో మంచి గ్రాఫిక్ కార్డ్ అయితే ఉంటుంది. సో 50,000 to 60,000-70,000లో మనకు మంచి పవర్ఫుల్ గేమింగ్ అండ్ ఎడిటింగ్ ల్యాప్టాప్స్ అయితే వస్తాయి. ఇవే కాదు మనకు మానిటర్స్, హార్డ్ డిస్క్, ర్యామ్, SSD, సో స్టోరేజ్ డివైసెస్ వీటన్నిటి మీద కూడా మంచి డిస్కౌంట్స్ అయితే ఉంటాయి సేల్ టైంలో.
డిస్కౌంట్లో. అండ్ వాషింగ్ మిషన్ చూసుకున్నట్లయితే వాషింగ్ మిషన్స్లో బ్రాండ్స్ చూసుకున్నట్లయితే మనకు సామ్సంగ్ ఉంటుంది, ఎల్జీ ఉంటుంది, గోద్రేజ్ ఉంటుంది, అండ్ ఇంకా మనకు ఐఎఫ్బి ఉంటుంది, హైసెన్స్ ఉంటుంది దీంట్లో కూడా, అండ్ మనకి ఇంకా టీసీఎల్ కూడా ఉంటుంది. సో ఇవన్నీ బ్రాండ్స్ని కూడా మీరైతే కన్సిడర్ అయితే చేయవచ్చు. సో నేను సింపుల్గా చెప్తాను, మీరు ఒకవేళ టాప్ లోడ్ వాషింగ్ మిషన్ కొనాలనుకుంటే టాప్ లోడ్ మనకు 12-13,000లో మంచి డీల్లోనే అయితే వస్తాయి. సో ఈ నేను చెప్పిన బ్రాండ్స్లో, అండ్ ఈవెన్ 10,000 బిలో కూడా వస్తాయి మనకు అమెజాన్ బేసిక్స్వి అండ్ ఇంకా గోద్రేజ్. సో ఇలాంటి బ్రాండ్స్, సో వీటిని కూడా కన్సిడర్ అయితే చేయవచ్చు. అండ్ మనం ఫ్రంట్ లోడ్ చూసుకున్నట్లయితే, సో ఫ్రంట్ లోడ్వి నార్మల్ టైంలో 25,000-20,000 ఇవన్నీ ఉంటాయి. బట్ ఇప్పుడు సేల్ టైంలో నేను చెప్పిన బ్రాండ్స్వి బిలో 20,000 కూడా వస్తాయి. సో 15,000లో వచ్చినా కూడా ఆశ్చర్యపోవడానికి అయితే లేదు. లాస్ట్ టైం సేల్లో మనకు గల్లాన్స్ వాషింగ్ మిషన్ 12,000 అయితే వచ్చింది. 8 kg ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ ఇన్బిల్ట్ హీటర్తోని, ఇన్వర్టర్తోని. సో ఇట్లాంటివి చాలా డీల్స్ అయితే వస్తుంటాయి. సో మన టెలిగ్రామ్ డీల్స్ గ్రూప్ అయితే యాక్టివ్గా ఉండండి. మీరు ఏ ప్రోడక్ట్ కొనాలన్నా కూడా మన టెలిగ్రామ్ డీల్స్ గ్రూప్ అయితే మీకు హెల్ప్ అయితే అవుతుంది. అండ్ నెక్స్ట్ మనం ఏసీస్ కొనాలంటే ఏసీస్లో కూడా నేను కొన్ని బ్రాండ్స్ అయితే చెప్తాను. మాక్సిమం వీటినే కన్సిడర్ చేయండి. ఎల్జీ, శాంసంగ్ అండ్ ఇంకా వర్ల్పూల్, హైసెన్స్, పానాసోనిక్, కెరీర్, బ్లూ స్టార్, సో మ్యాక్స్, లాయిడ్. సో మ్యాక్సిమం ఈ బ్రాండ్స్ని అయితే కన్సిడర్ చేయండి. ఇవి మంచి బ్రాండ్స్ అని చెప్పొచ్చు. సో నేను స్పెసిఫికేషన్ పరంగా చెప్తాను. సో మనకు ఏసీ చూసుకుంటే 1.5 టన్ 5 స్టార్ ఏసీని అయితే నేను ఎక్కువగా రికమెండ్ చేస్తాను. అందరికి సూటబుల్ ఏసీ ఇది. సో ఈ ఏసీ మనకు 30,000 to 33,000-35,000 అయితే వస్తుంది. మంచి బ్రాండ్ చూసుకుంటే రెగ్యులర్ టైంలో మనకు 40,000-45,000 అయితే ఉంటుంది. అండ్ మీరు 1.5 టన్ కొంచెం 4 స్టార్ ఉన్న ఓకే అంటే మాత్రం 30,000 అరౌండ్ అయితే వస్తుంది మంచి బ్రాండ్వి. సో మన రీసెంట్గా సామ్సంగ్ వచ్చింది 32,000లో. సో 1.5 టన్ 4 స్టార్ అంటే 30,000 అరౌండ్ అయితే వస్తుంది మంచి బ్రాండ్. అండ్ మీరు ఇంకా 1.5 టన్ 3 స్టార్ అంటే మాత్రం సో 27,000 అయితే వస్తుంది. అండ్ 1 టన్ 5 స్టార్ అంటే మాత్రం 30,000లో వస్తుంది. 1 టన్ 4 స్టార్ అంటే మాత్రం 26,000-27,000లో వస్తుంది. 1 టన్ 3 స్టార్ అంటే మాత్రం బిలో 25,000 వస్తుంది, 22,000-23,000 వస్తుంది. సో ఈ స్పెసిఫికేషన్స్ని ఈ బడ్జెట్లో ఈ బ్రాండ్స్లో అయితే మీరు మ్యాచ్ చేసుకోండి. సో ఈ ప్రైజెస్లో మీరు పర్చేస్ చేస్తే ఈ స్పెసిఫికేషన్స్ అని బ్రాండ్స్ బెస్ట్ డీల్స్ అయితే అవుతాయి. సో ఇదంతా కన్ఫ్యూజన్ ఎందుకంటే టెలిగ్రామ్ డీల్స్ గ్రూప్ జాయిన్ అవ్వండి. అక్కడ నేను అన్నీ కూడా రీసెర్చ్ చేసి బెస్ట్ డీల్స్ని అయితే పోస్ట్ చేస్తాను. ఇక్కడ మనకు 4 స్టార్ 5 స్టార్ అని చెప్తున్నాం కదా. సో ఇది ఎంత ఎక్కువ ఉంటే మనకు అంత తక్కువ పవర్ లాక్కుంటుంది అని అర్థము. అండ్ 1.5 టన్ 1.4 టన్ 1 టన్ ఇది చెప్పాను కదా. సో మన రూమ్ స్పేస్ బట్టి మనం అయితే తీసుకోవాలి. 1.5 టన్ అంటే కొంచెం పెద్ద రూమ్ ఉంటే బాగుంటుంది. సో మీకు నార్మల్ చిన్న బెడ్రూమ్ అయితే 1 టన్ కూడా సరిపోతుంది. అండ్ మీకు ఇంకా పెద్ద రూమ్ అయితే 2 టన్ కూడా ఉంటుంది. సో 2 టన్ కూడా మీరు కన్సిడర్ అయితే చేయొచ్చు. సో ఈ విధంగానైతే మీరు ఏసీని అయితే చూస్ చేసుకోండి. అండ్ రీఫ్రిజిరేటర్స్ చూసుకుంటే, సో రీఫ్రిజిరేటర్స్లో సామ్సంగ్, వర్ల్పూల్, ఎల్జీ, హైసెన్స్, అమెజాన్ బేసిక్స్, సో గోద్రేజ్, సో వీటన్నిటిని అయితే మీరు కన్సిడర్ చేయొచ్చు. సో ఇవి చూసుకుంటే మనకు లీటర్స్లో ఉంటాయి. 190 లీటర్స్, 200-230 లీటర్స్ బిలో చూసుకుంటే మనకు 15,000 బిలోనే వస్తాయి. సో ఇప్పుడు రీసెంట్గా చూసుకుంటే ఒకటి వర్ల్పూల్ది మనకు 12,000 రూపీస్లో ఉంది 4 స్టార్ అండ్ ఇంకా 195 లీటర్స్ది. సో మీకు 5 స్టార్ కావాలంటే 195 లీటర్స్ 200 లీటర్స్లో 14,000-13,000 వస్తుంది. సో మీకు ఇంకొంచెం డబుల్ స్టోర్ ఫ్రిడ్జ్ కావాలంటే మాత్రము సో 4 స్టార్లో బిలో 20,000 అయితే వస్తుంది. సో మీకు 5 స్టార్లో కావాలంటే మాత్రం 20,000 అబౌవ్ అయితే పెట్టాలి. ఫ్రెండ్స్ చూసారు కదా. సో నేను చెప్పిన స్పెసిఫికేషన్స్, చెప్పిన బ్రాండ్స్ ఆ బడ్జెట్లో కొంటే బెస్ట్ డీల్స్ అయితే అవుతాయి. ఫ్రెండ్స్ ఇవే కాదు, ఇంకొన్ని మనకు మైండ్ బ్లోయింగ్ డీల్స్ అయితే వస్తుంటాయి హెవీ డిస్కౌంట్స్తోని. సో డబల్ బ్యాంక్ ఆఫర్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ 3,000 బ్యాంక్ ఆఫర్ ఉంటే మనకు వాటి మీద 6,000 బ్యాంక్ ఆఫర్ వస్తుంది. అండ్ స్పెషల్ కూపన్స్ ఉంటాయి. 1,500, 2,000, 3,000 కూపన్స్ ఉంటాయి. అండ్ ప్రైస్ ఎర్రర్స్ ఉంటాయి. కొన్నిట్లో ప్రైస్ సెల్లర్ ఇన్కరెక్ట్గా అప్డేట్ చేస్తుంటాడు. అండ్ కొన్నిటి మీద డైమండ్స్ అండ్ సూపర్ కాయిన్స్తోని 1,000, 1,500, 2,000 క్యాష్ బ్యాక్ వస్తాయి. సో ఇవన్నీ కలుపుకుంటే కొన్ని అయితే చాలా డిస్కౌంటెడ్ ప్రైస్లో వస్తాయి. సో 80-90% డిస్కౌంట్ అయితే వస్తాయి. సో ఇలాంటి డీల్స్ అన్నీ హిడెన్ అయి ఉంటాయి. సో ఎవరు కూడా చెప్పరు. బట్ మేము ఇలాంటి డీల్స్ అన్నింటినీ కూడా ఫైన్ చేసి టెలిగ్రామ్ డీల్స్ గ్రూప్ అయితే పోస్ట్ చేస్తుంటాము. సో మీరు ఇలాంటి హెవీ డిస్కౌంట్లో ప్రోడక్ట్స్ కొనాలంటే మాత్రం మన టెలిగ్రామ్ డీల్స్ గ్రూప్ని జాయిన్ అవ్వండి. కింద డిస్క్రిప్షన్ లింక్ ఉంటుంది. లేకపోతే టెలిగ్రామ్లో తెలుగు టెక్ టీవీ డీల్స్ అని సెర్చ్ చేసి కూడా జాయిన్ అవ్వచ్చు. 60,000 సబ్స్క్రైబర్స్ ఉన్నారు. సో వెంటనే వెళ్ళి జాయిన్ అవ్వండి. సో ఈ వీడియో మీకు యూస్ఫుల్ అవుతుంది అనుకుంటాను. నచ్చితే లైక్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో మేము ముందుకు వస్తాను. దిస్ ఈస్ సాయి కిరణ్ ఫ్రమ్ తెలుగు టెక్ టీవీ సైనింగ్ అవుట్. జై హింద్.